ও ভাইরে, কেনগরি বুঝাইতাম? ও মৌ, ও চাচা, ও জেডা, ফাঁচ ওয়াক্ত নামাজ ফরি ফরি কুয়ারর জট বাজাই ফেলাইয়ন। হজ গইজ্জন, উমরা গইজ্জন, এলাকাত মাইধ্যে যত ডইল্যা দান হয়রাত আছে, বেগ্গিন অনে গরন। খুবই সুনামধন্য উগ্গা মানুষ, মসজিদ কমিটির সভাপতি, এলাকার মেম্বার চেয়ারম্যান, খুবই পাওয়ার অনর, খুবই শক্তিশালী মানুষ। বইনরে ভাইয়রে মারি হারি হাইয়েনে, এদিক্কিন বেগ্গিন এবাদত গইজ্জন দে অনে। ইন গরিয়েনে কি লাভ অইবো? এক্কানা গরি চিন্তা গরি চঅন চাই। বউ ফুয়াইন্দল্লাই বুলি ইন বেক্কিন জুরাইয়ন দে, ধন সম্পদ বাড়ি গাড়ি, বউত টিঁয়ার মালিক অইয়ন। বইনর হক ন দি, ভাইনার হক ন দি, ভাইয়র হক ন দিয়েনে, জাগা জবিন মারি হারি হাইয়েনে। কিন্তু যিন এবাদত গইজ্জন, ইন বেক্কিন তো অনর ন থাকিবো। তে এবাদত্তিন গরি কিয়ল্লাই? অনর ডইল্যা বেকুব আর আছে নে? আল্লাহ তাআলা নামাজ ন ফইল্লে ইয়ান মাফ গরিত ফারে, কিন্তু বন্দার হক আল্লাহ তাআলা মাফ ন গরিবো হইয়ে। বন্দায়ে মাফ গরি দিলে মাফ ফাইবান দে। তো অনে কেন চালাক অইলান দে, অনে কেন শিয়ানা মানুষ অইলান দে, অনে নিজর লাই তো কিছু ন গইল্লান।